হে দোস্ত আমি আজি গাছ কাটিম তাৰমানে গাছটো কাটিব নাপায় তাৰমানে আমি কাটিব লগাত হৈছোঁ তাৰমানে তাতে ঘৰ বান্ধি মেইকাৰণে গাছ কাটিব লগা হৈছে গাছ কাটিব লগা হৈছে চাই থাকক ভিডিঅ'টো ফুল হৈছে যদি ভিডিঅ'টো প্লিজ ক্ষমা কৰি দিব চাই থাকিব ভিডিঅ'টো ভাল লাগিব আজি এয়া সেইটা বগাপা এটা টেংনা পুরা মাল উঠি আছে সেইটা জহিটো এইটা বাবুর বাপেকে এয়া পুরা গাছ কাটি আছে চাই থাকিব ভিডিওটো আমার গুড়িতে ঘর হয় তাহা এয়া পুরা গাছ কাটি আছে গাছডাল পুরা বাগরে আর এই বাগরে চাই থাকিব তো বাগরে আর গাছ পুরা বেশি টাইম নাই আর নাকি দেখি এই পরে এই सहरा हूँ मैं बारिश की फिजा है तू आधा लिखा एक खत हूँ मैं और खत का पता है तू मगर समझ पाए मेरे लिए क्या है तू রাখি বলে তোমার না লাগে খন বুকুতে রাখি পরে তো জীবন হয় এই সাইজন মানুষ ধরি ফেলাছে हेलो अरे सरकार से आपकी क्या क्या समस्या है बोलिए यहाँ क्या मत अगला आदमी बोलेगा तब ना हम बोलेंगे পুরা বুদ্ধ গাছ চাই থাকিব ভাল লাগিব একদম চাৰিটা ঠানি কাটিম কাটা হৈছে আৰু এইকেইটাতে গৈছিলোঁ বাবুঘৰৰ গাছ আছে ধরা